ކޭސަސްގައި ވެސް ފެނުނީ އެކި އެހެން ގްރޫޕެއް. ދެން މިހާރު މި ޗައިލްޑް އެބިއުސް އިޝޫ ގޭންގް ވައިލެންސް ވެސް އެހެން ގްރޫޕެއް. އެހެން އެކި މީސް މީހުން މި އުޅެނީ. އެހެން ރެޖިސްޓަރ ވެއްޖެއްޔާ ވެސް މީހުންނަށް އަސްލު ވާގޮތަކީ ރެޖިސްޓަރ ނުވެއޮތީމަ ކަންނޭނގެ ކޮންފިޑެންސް ވެސް ލިބެނީ އަޅުގަނޑުމެން ވަކި ބަޔަކާ ސައިޑެއް ނުކުރާނެ ކަން މީ ހަމަ. އަޅުގަނޑުމެން އެގޮތަށް ނުކުންނަންޏާ އެބުނޭ އަޅުގަނޑު މި ޖަމިއްޔާއެކޭ ކޮންމެސް ބޭރު ފަންޑެއްގެ ކޮންމެސް އެކަހަލަ އެއްޗެއްތަކެއް އެބަ ކިޔާ. ދެން އެއްވެސް އެގޮތަށް ފަންޑިން ވެސް ނުލިބޭ. ބިރުވެރިކަން ވެސް މުޖްތަމަޢު ވެސް ކުޑަވާނެ ކަމަށް ލަފާކުރެވެނީ. ހަމަ މާނެ މިސާލަކަށް ތިބޭފުޅާ ވަކި ކަމަކަށް އަނެކަތިކޮށްގެން އަޅުގަނޑުމެން ކާރީ މިހެން މިހެން ހިނގާބަލާށޭ ހަދާ. ދެން އަޅުގަނޑުމެން އޭތިގަ އަދި ގަބޫލުކޮށްގެން ތިބޭފުޅާ ހުރިހާ އެހީއެއް ދޭނެ. އެގޮތަށް މި މަސައްކަތް އެބަ ތިބި މީސް މީހުން އެ އިޝޫއާ އެއްކޮށް، އެ ޕްލޭނަކާ އެއްކޮށް އައިމަ އެ މީހާ ބޭނުންވާ އެކަހަލަ ކަންތައްތައް ކުރަން ހޭލުންތެރި ކުރުމުން އަޅުގަނޑުމެން އިންނާނީ އެންމެ ކަމެއް އެއީ ގާނޫނީ އިންތަކުގެ ތެރެއިން ހުރިހާ ކަމެއް ކުރުން. ދެން ނޮން ވައިލެންޓް ކަންތައް. މަދަނީ ބަސްނޭނގުން ކަމަށް ވިޔަސް ނޮން ވައިލެންޓް އެއްވެސް ކަހަލަ އަނިޔާވެރި ހަރަކާތަކަށް ނޫނީ ރުޅިވެރިކަމުން އެއްޗިހި ގޮވާ ހަޅޭއްލަވާ އެކަހަލަ ކަމެއް އަޅުގަނޑު ތެރޭގަ ނޯންނާނެ. އެއީ އެމީހެއްގެ ޒާތުގަ. މިހާރު މި ކުރިއަށްގެންދި، މި ހަފްތާ ތެރޭގަ މި ކުރިއަށްގެންދި ހަރަކާތުގަ ކިހިނެއްތޯ ފާހަގަކުރެއްވުނީ، މި ހޭލުންތެރިކަން ނެތީ ބޮޑަށް، އަނެއް، އެޑިއުކޭޓެޑް ނޫން ޕޭރެންޓްސްގެތޯ ނޫނީ ކިހިނެއްތޯ އެކަހަލަ ކަންތައްތަކަށް ވިސްނާލާއިރު ކީކޭތޯ ބުނެވެން އޮތީ؟ އެހެން މުޅިންނެއް ނުބުނެވޭނެ އެޑިއުކޭޓެޑް ނޫން މީހުންނެކޭ. ބިރުކަން އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑު އެއްޗެއްކަން. ދެން ހަމަ ޖެހިލުންވެފަ ހުރުން މި ވާހަކަ ދެއްކުން އެއީ. ހަމަ ވަދެފަ އަޅުގަނޑު އެ ގޭގޭ ތެރެއަށް ވައްދާފަ މިހާ ވަރަށް ބޮޑު، ވަރަށް ރަނގަޅު ކަމެކޯ. އެތަނަށް އަންނަ މީސްމީހުން މިސާލަކަށް އަޅުގަނޑު ދަޅުގަނޑީ އަމިއްލައަށް އެކުރާ ކަންތަކުން އެނގޭ ބަލާގަނެކަން. އެ ހިސާބުގަނޑަށް ދިޔައިމަ އެނގޭ މި ނަސީމް ދެކެ ބިރުގަންނަ މީހުން ވިޔަސް އެމީހުން އެބަ ބަލާގަނެކަން މި ދައްކަނީ ވަރަށް ރަނގަޅު ވާހަކައެއްކަން. ވަރަށް ބޮޑަށް އެ ހޭލުންތެރިކަން އިންނާނެ އެބަ ހުރި. ބައެއް މީހުން އުޅޭ ކިޔަވަން އުޅޭ މީހުން ވެސް ހަމަ މިކަމާ ދޭތެރޭގަ ކުޑަކޮށް ޖެހިލުންވާ، އެ ވާހަކަ ދައްކަން ޖެހިލުންވާ. އެވެދާނެ އަޅުގަނޑުމެންގެ ސޮސައިޓީގެ ހަމަ މީހުން ހަދު ކުރަމުން އައި ގޮތުން ކަމަށް. އެކަމަކު ހޭލުންތެރިކަން އެބަ ކޮންމެސް ވަރަކަށް އެބަހުރި. ދެން އަޅުގަނޑު ހީވަނީ ބައެއް މައިންބަފައިން އޭނަ ކާރިއަށް ޓިއުޝަނަށް ފޮނުވާފަ ތިބި މައިންބަފައިންނަށް އަންނަ ދަރިންގެ ފަރާތުން އަންނަ ސުވާލުތަކުން އުނދަގޫވޭ ކަންނޭނގެ ބޭފުޅުން ކާރީގަ ބަހާ ކީއްވެގެންތޯ މި އަންނަ މީހެއް ކާރިއަށް ފޮނުވަނީ މިހާރު އެބަ ދަރިން. މައިންބަފައިން އެބަ ޖެހޭ ދަރިންނަށް ޖަވާބުދާރީވާން. އެބަ ބައެއް މައިންބަފައިން އުނދަގޫވޭ އެ ވާހަކަ ދަރިންނާ ދައްކަން. އެހެން ކަމަށް ވެއްޖިއްޔާ ދައްކާނެ ގޮތްވެސް އޮޅުންފިލުވައިގެން ކަމަށް ވެސް އެ ވާހަކަ ދައްކަން. ދައްކަން އެބަ ޖެހޭ. ދެން މީހުން މިސާލަކަށް ނޭނގި ހުރެ ފޮނުވަނީ ދަރިންނަށް މި އަޅުގަނޑުމެން މިހެން އަދި ދަރިން ކުރާ ސުވާލުތައް ކީއްވެގެންތޯ އަޅުގަނޑު ފޮނުވީ މަންމަ ކާރީ ނޫނީ ބައްޕަ ކާރީގަ. ދެން ކޮންމެސް ހިސާބަކުން އެބަ ޖެހޭ ދެއްތޯ އެކުދިންނާ އައިސް ވާހަކަ ދައްކަން. އެކުދިން ކާރީ ކިޔާދޭން މިހެން މިހެން ވެގެނޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ މުޖްތަމަޢުގެ ތެރޭގަ ހަމަ ތިދެންނެވި ގޮތަށް ހަމަ އާދަވެފަ ނުވަތަ ކަންތައްތަކެއް ކުރެވިފަ ހުރި ގޮތުން ކަންނޭނގެ އަޅުމެންނަށް މި ވާހަކަޔަކީ ނުދައްކާ ވާހަކައެއް ގޮތަށް މި ހުރިހާ ދުވަހުވެސް ކަންތައްތަކެއް ހިނގާކަން އެނގޭއިރުވެސް ނުވަތަ އާއިލާ ތެރޭގަ ވެސް ހާއްސަ ގޮތެއްގަ މި ކަންތައްތަކަކީ މި ކިހިނެއް ވާ ކަމެއްކަން ނޫނީ މި ހިނގާ ކަމެއްކަމުގެ ވާހަކަ ވެސް މަންމައިން ދަރިންނަށް ކިޔާދިނުން ނުވަތަ ދަރިންގެ މެދުގަ އެ ސުވާލު ކުރެވުން، އެ ސުވާލުތަކެއް އުފެދިފަ އޮންނައިރު ވެސް އެ ކުރެވޭނެ ކަހަލަ ގޮތެއް ނޯވޭ ނޫނީ މަންމައިންނަކަށް ނޯވޭ އެ ކުދިންނަށް ކިޔާދެވޭކަށް މީ ކިހިނެއް ވާ ކަމެއްކަން ނޫނީ މިކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދީގެން ކަންތައްތައް ކުރަން. ދެން އެހެން ނަމަވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އަޅުމެންގެ ތެރޭގަ އެގޮތަށް އަނެއް ވާހަކަ ދައްކައިގެން ނުވަތަ ބުނެދީގެން މިހާރު ހަމަ ގެންގުޅޭ ދަރިން ވެސް މަދެއް ނުވާނެ ނޫނީ އެކަންތައްތަކަށް ހޭލުންތެރިވެފަ ތިބި ކުދިން ވެސް މަދެއް ނުވާނެ. ދެން ކޮންމެ ގޮތެއް ވެސް މި ބުނެ ނުދިނެއްކަމަކު އަޅުމެންގެ ކަންތައްތައް މި ހުންނަ ގޮތުން މިހާރު އަޅުމެންގެ ދުނިޔެ މިއޮތީ ކުޑަވެފަ ހުރިހާ ޓެކްނޮލޮޖީގެ ގޮތުން ބަލާލި ކަމުގަ ވެސް ހަމަ އެ މައުލޫމާތުތައް އެބަ ހޯދާގަނެވޭ ހަމަ ކުދިންނަށް އަމިއްލަ ވެސް. އެހެން މައުލޫމާތުތައް ރަނގަޅަށް ބުނެ ނުދެވި ހުރެއްޖެ ކަމަށް ވަންޏާމު އޭގެ މައުލޫމާތު ގޯސް ގޮތުގަ ކަންނޭނގެ ގިނަ ފަހަރު ކުދިންނަށް ބޭނުން ކުރެވޭނީ ވެސް ދެއްތޯ. ދެން އަޅުގަނޑު ހިތަށް އަރާ ތިބޭފުޅުން މި މަސައްކަތް ކުރައްވާއިރު، ޚާއްޞަ ގޮތެއްގަ މި ހަފްތާ ތެރޭގަ މި ކުރެއްވި މަސައްކަތްތަކަށް ބަލާ ދެން ހަމަ ވަރަށް ގިނަ އަދަދެއް، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ސޮއި ވެސް މި ޕެޓިޝަނަށް ވެސް ލިބިއްޖެކަން ފާހަގަކުރައްވައިފި. ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތް އަޅުގަނޑުވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އެހެން ނަމަވެސް، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ފާޑުކިޔުންތައް ނޫރު ގްރޫޕަށް އެބަ އަމާޒުވޭ ހަމަ ތަފާތު އެކި އެކި ގޮތްގޮތުން. މި ފާޑުކިޔުންތަކަށް އާމެދު ތިބޭފުޅުން ކީކޭތޯ ބުނެލަން ބޭނުންވަނީ؟ މިކަންތައްތަކަކީ، ބައެއް ފަރާތްތަކުން އެބަ ބުނޭ އަޅުމެން އެގޮތަކަށް އަޅުމެންގެ އޮޕީނިއަން މި ދޭކަށެއް ބޭނުމެއް ނޫން. ހަމަ ބައެއް ފަރާތްތަކުން ހަމަ ވަރަށް ބަލާލަން ސައިޓްތަކުން ހުރި އާޓިކަލްތަކުގެ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން އެކި އެކި ގޮތްގޮތަށް ކޮމެންޓް ކުރައްވާފަ އެބަހުރި. މި ކޮންމެ ބޭފުޅަކު ވެސް އެ ބޭފުޅެއްގެ ބެކްގްރައުންޑަށް ބައްލަވާފަ އެހެން ފަރާތްތަކަށް ވާހަކަތައް އަމާޒު ކުރައްވާށޭ. މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެން އޭގެ ޑީޓެއިލްއަކަށް ނުދިޔަ ކަމުގަ ވެސް ވަރަށް ގިނަ ކޮމެންޓްތަކެއް ހަމަ ކިޔާލަން. ދެން މި ކަންތައްތަކާ ދޭތެރޭ ތިބޭފުޅުން ކީކޭތޯ ބުނެލަން ބޭނުންވަނީ؟ ތިބޭފުޅުން މި ނިކުތީ، މި މަސައްކަތަށް މި ނިކުތީ މުޖްތަމަޢު ހޭލުންތެރިކުރުމުގެ މަޤްޞަދުގަ ނުވަތަ ޕޭރެންޓްސް މި ކަންތައްތަކަށް ހޭލުންތެރިކޮށް މުޖްތަމަޢުގަ ހުރި ތަފާތު އެކި މައްސަލަތައް ހައްލުކޮށް އާއްމުންގެ ސަމާލުކަމަށް މި ކަންތައްތައް ގެނައުމަށްޓަކައި ތި ދަންނަވާއިރު ކީކޭތޯ މިކަހަލަ ފާޑުކިޔުންތައް އަމާޒުވާ ފަރާތްތަކަށް ނުވަތަ ފާޑު ކިޔާ ފަރާތްތަކަށް ކީކޭތޯ ރައްދެއްގެ ގޮތުން ބުނެލަން ބޭނުންވަނީ؟ އަޅުގަނޑުމެން މި ރޭގަސް އެތަނަށް ދިޔައިމަ ހަމަ އަޅުގަނޑުމެން ކައިރީގަ އެންމެ ގަދައިން އަޑުގަދަކޮށް ހަޅޭއްލެވި މީހުން ބުނީ ތި ކުރާ މަސައްކަތް ވަރަށް ރަނގަޅު. ޕެޓިޝަން ވެސް ވަރަށް ރަނގަޅު. 1800 ޓިއުޝަން ވެސް ދެވިގެން ވާނެ. ދައްކާ މީހުންނަށް ގޯހެއް. ދެން އަޅުގަނޑުމެން އަހާ ކޮން ބައެއްތޯ ދައްކަން ރަނގަޅު މީހުންނަކީ ކޮބާތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ގޯހީ، އަޅުގަނޑުމެން މި ޓެރަރިސްޓެއްގެ ހުކުމް ލިބިފައި އިނީ. ދެން އެކަމަކު އަޅުގަނޑުމެން މި މުޖްތަމަޢަށް ވެސް އެނގޭ ކަމެއް ކިހިނެއްކަން އެކަންތައް ދިޔައީ ވެސް. ދެން އަޅުގަނޑު ވެރި މައްސަލައެއް އަޅުގަނޑު ވެސް ނެތިދާނެ މިތާ. ދެން ވެސް ނެތިދާނެ. މި އަޅުގަނޑުމެން ނޫނޭ މުހިއްމީކީ. މި ނެރޭ މި ޕެޓިޝަން އަދި މި ނުދައްކަމޭ ވަކި މީހަކަށް މި އަޅުގަނޑުމެންނަށް ފައިދާ ލިބޭނެ ކަމެއް ވެސް. މި މުޅި މުޖްތަމަޢުގެ ހުރިހާ ދަރިންގެ ރައްކާތެރިކަމަށްޓަކާ ދައްކާ ވާހަކަ. ދެން އެބޭފުޅުން އެހެން އެޓޭކް ކުރީމަ މި ހުރިހާ އެއްވެސް ކަމެއް ނުކޮށް ހުރެ ބަޔަކު މި ކަން ކުރީމަ ދެން އެހެން ހުރީމަ އަޅުގަނޑަކަށް ނޭނގެ ޖަވާބެއް ދެން. އަޅުގަނޑުމެން އަނެއްހެން އަޅުގަނޑުމެން ކުރާ ކަން މި ކުޑަކޮށް އާއްމުކޮށް މީހުން ކަން ކުރަމުން އައި ގޮތަށް ނޫން ކުރި ކަމެއް ކަމަށް ވެދާނެ. އެހެންވީމަ އެކަމާ އެއްބަސް ނުވެވޭނެ މީހުން ނޫނީ މިކަމުގެ ގޮތުން އާ ގޮތެއް ބޭނުން ކުރީމަ އެކަމާ އެއްބަސް ނުވެވޭނެ މީހުން ވެސް ވެދާނެ. އެކަމަކު މީ އަޅުގަނޑު ވެސް ބުނަން ބޭނުންވާ އެއްޗަކީ ޒާތީ ކަމެއް ނޫނޭ އެއްވެސް މީހަކަށް. އެހެން އެއްވެސް މީހަކު އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ޒާތީ ކަމެއް އޮތިއްޔާ އޭތި އެހެން ދިމާލަކަށް ގެންގޮސް އަޅުގަނޑުމެންނާ އެ ވާހަކަ ދެއްކިދާނެ. އެކަމް މިހާރު ދައްކަން މިއުޅޭ އިޝޫގެ ވާހަކަ ހިނގާށޭ ދައްކަން. އެމީހުން ވެސް. ބިލް އޮތީ މަޖިލިސްގަ މިހާރު އެ ފާސް ކުރަން ވެފަ. މި ވަރަށް އިމަޖެންސީކޮށް މީތި ހޭލުންތެރިކޮށްފަ މީހުންގެ އަދި މި ވީހާ ވަރަކަށް މި މިސާލަކަށް ހޮސްޕިޓަލްތަކަށް އަމިއްލައަށް ގުޅާގެން ސްކޫލްތަކަށް ހޮސްޕިޓަލްތަކަށް ކުންފުނިތަކަށް ޕެޓިޝަން ގެންގޮސް އަމިއްލައަށް އިނިޝިއޭޓް. އެ އަޅުގަނޑު ބޭނުންވާ އެއްޗަކީ. ދެން އެ ހުރިހާ ޕޮލިސް ކޭސް އިންނާނެ އަޅުގަނޑުމެން ސިފައިންގެއަށް ވެސް ދޭނެ އެބޭފުޅުންނަކީ ސްޕޯޓު ލާ މީހުން ދަރިން ތިބޭ މީހުން. އެހެން މި އެމީހުންނަށް ވެސް ސޮއި ކުރެވޭނެ އެއްޗެއް ކަމަށް ގަބޫލުކޮށްފަ. ކުރާނެ ވެސް ބުނެ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ. ތަފާތު އެކި އެކި ދާއިރާތަކަށް މި ޕެޓިޝަންތައް ފޮނުވަމުން ތިބޭފުޅުން ތި ގެންދަވަނީ ދެއްތޯ؟ އެހެންވީމަ ހަމަ ގިނަ ފަރާތްތަކެއްގެ ތަރުހީބު ވެސް މިކަމަށް ލިބެމުން ދާއިރު ކިހާ ތާކުތޯ ޕެޓިޝަން މަޖިލީހަށް ހުށައެޅޭނެ؟ މަޖިލީހަށް ޕެޓިޝަން މި ލިޔެފައި އެބަ މާދަމާ ހުށަހަޅާނަން. ދެން ޕެޓިޝަން ހުރިހާ ސޮއިތަކާ އެއްކޮށް ގާތްގަނޑަކަށް ވެންސްޑޭ ނޫނީ މި ހަފްތާގެ ނިމުމެއްހާ ހިސާބަށް މިހާރު އިނީ ކިތައް އަދަދެއްތޯ ރަފްލީ އެއާ އެއްކޮށް އަނެއް މަޖިލިސްއަށް ހުށަހަޅާނެ. އޭރު ހުރިހާ މެމްބަރުންނަށް ދެން ތައްޔާރުވެސް ވެވޭނެ ތާކު މި ހުށަހަޅާފަ ހުރި ޕޮއިންޓްތަކާ އެއްޗެހި ބަލާލާ ހުރިހާ ކަމެއް ކުރެވޭނެ ކަމަށް ވެންސްޑޭ ހިސާބުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހުށަހަޅާނެ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ޕޮއިންޓެއް ހަމަ ފާހަގަކޮށްލައްވާފަ. އަޅުގަނޑު މިހާރު ވާހަކަ ދައްކަންވީކީ ވަކި ބަޔަކަށް އަމާޒުކޮށްގެނެއް ނޫނޭ އަޅުމެންގެ މި އިޝޫއަށޭ. ދެއްތޯ؟ އަޅުމެންގެ ސޮސައިޓީގަ މި ވަރަށް ބޮޑު މައްސަލައެކޭ މި މައްސަލައަކީ. ކޮންމެވެސް ބަޔަކު ވެއްޖެ ދެއްތޯ މިކަމަށް އިސްނަގާގެން ކޮންމެސް ސިފައެއްގަ ހަރަކާތްތެރިވާން. ހަމަ ދެން ޚިޔާލަކީ ތަފާތު އަޅުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ އެކި އެކި ވިސްނުން ގެންގުޅޭ މީހުންގެ ޚިޔާލު ހަމަ ފާޑު ކިޔުންތައް ވެސް ހަމަ ކޮންމެ ފަރާތެއްގެ މަސައްކަތްތަކަށް ވެސް އަމާޒުވެގެން ނުދާނެ ކަހަލަ ގޮތަކަށެއް ނުވާނެ. އެހެންނަމަވެސް ކޮންމެ ކަމެއް ވެސް ކުރައްވާއިރު އޭގެ އެންމެ ރަނގަޅު ގޮތަކަށް އޭގެ އެންމެ ރަނގަޅު ރޫޓުން ކުރެއްވުމަކީ ވެސް އެއިން އެއްކަމެއް ނޫން ދެއްތޯ؟ ދެން ހަމަ ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތްތައް ހަމަ ރަނގަޅު ގޮތަކަށް ކުރިއަށް ގެންގޮސް ރަނގަޅު ކާމިޔާބީ ހަމަ މަޖިލީހުގެ އެ ބިލް ފާސްވެގެން ދާއިރު ހަމަ ތި ފާހަގަކޮށްލައްވާ މުހިއްމު ޕޮއިންޓްސްތައް ވެސް އޭގަ ހިމެނިގެން ފާސްވެގެން ދިޔުން އަޅުމެންގެ ހަމަ ކުރަން އޮތް ޖީލުތަކަށް އަޅުމެންގެ މުޖްތަމަޢަށް އަޅުމެންނަށް ފައިދާ ހުރި ކަންތައްތަކަށް ވާތީ ހަމަ އެކަން ވެސް އެގޮތަށް ދިއުމަށް އަޅުމެން ވެސް އެދޭ ވާހަކަ ހަމަ ދަންނަވާލަން ބޭނުންވޭ. އަދި ހަމަ ތިބޭފުޅުން ތި ކުރައްވާ ތަފާތު އެކި އެކި މަސައްކަތްތަކަށް ހަމައެކަނި ޗައިލްޑް އެބިއުސް ކޭސްއަކަށް ނޫން ދެއްތޯ ތިބޭފުޅުން ތި ހޭލުންތެރިކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވަނީ. ތަފާތު އެކި އެކި ދާއިރާތަކުން މުޖްތަމަޢުގަ މިހިރަ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ނުވަތަ އެވެއާނެސް ޕްރޮގްރާމްތައް ނުވަތަ އެވެއާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ފަރާތްތަކެއްގެ ހައިސިއްޔަތުން އަމިއްލައަށް އިސްނަގާގެން ތި ކުރައްވާ މަސައްކަތްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް ބޮޑަށް ހަމަ އަޅުމެން މަރުޙަބާ ކިޔަމޭ ދަންނަވާލާހެން އޮތީ. އަޅުމެންގެ ޕްރޮގްރާމްގެ ފަރާތުން ތި ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް ތި ދޭ ވަގުތުކޮޅަށްޓަކާ. އަޅުގަނޑު ދޭނެ ވަރަށް ބޮޑަށް ވީޓީވީއަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެއާ ޓައިމް ވެސް ދީފަ މި އިޝޫގަ ހާއްސަކޮށް ވާހަކަ ދައްކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިރޭގެ ޕްރޮގްރާމް ނިންމާލުމުގެ ވަގުތު އައިސް ޖެހިފަ މިއޮތީ. ހަމަ އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ މިރޭގެ ޕްރޮގްރާމްގައި އަޅުމެންނަށް ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތުތައް މި ގެނެސްދެވުނީ.